아이고, 옆집에서 그래도 챙겨주시는 분 온다고 그냥 사료보다도 더 좋아서 저렇게 날뛰네. 2개월 조금 넘은 강아지. 옆집 건 아니었으면 어떻게 됐을지. 이렇게 그는 음악도 다 만들어주시고. 38도, 40도 가까운 육박하는 더위에도 그늘 하나 없던 아이였습니다. 한 2개월 정말 그 모견도 굉장히 잦다고 하거든요. 그러면 지금 충분히 실내에서도 키워지고 있지 않을까 싶은데. 자, 일로 한번 먹어볼까? 지금 퍼피 사료를 가지고 왔어요. 더 가까이 나와보자. 어이구, 미안해. 천천히 먹어. 아이고. 개 목걸이를 하나 줄까요? 다음에 와서?